สวัสดีครับพี่น้องครับ มื้อนี้พ้อกันวันศุกร์นะครับ พามาหาเห็ดกับห้าทหารเสือเลยครับ มื้อนี้มาหมดเลยครับ ไป ลุ้นกันมาด้วยเขาสิได้บ่ครับ ไปเฮ็ดชิงช้าใหญ่นะครับ คือสิเวิร์กแฮงมื้อนี้ ชิงช้าสวรรค์ใหญ่ แล้วไป เห็ดดอกแรกเขาครับ เห็ดขาวดิน เน่าบ่ล่ะ ตูมมันครับ โอ้โห พี่น้องเบิ่งปวกนี่แหละครับนี่ ตอนผมมาผมนึกว่าบ่มีปวก ที่ไหนได้เต็มเลยครับคุณ ครับ เห็ดมาครับ ดอกหนึ่งครับ ด่างครับ เจ็บขาเด้อครับ แต่ผมเอาอุ้มขึ้นรถมานำหน้าครับนี่ ให้กลับบ้านบ่กลับครับ ต้องอุ้มขึ้นรถมานำเลยครับ ด่าง หาเบิ่งเห็ดไข่ครับ นี่บ่ ครับ โอ้ย ปวกครับ มาใส่เลยเนาะเนี่ย เลือดครับ คันได้การเลือดอย่างเดียวครับ คันปวกได้กัดครับ เนี่ย ครับ โอ้ เลือดนี่ครับ เลือดดำๆ มันบ่ครับนี่ ยังว่าครับ บ่ได้กัดเลือดเลยครับ อย่างเดียว กินมาครับ บ่เท่าเนาะ แต่ว่าปวกมันกินเนาะ ปวกมันกินนะครับนี่ สองดอกบ่ โอ้ย ปวกหมดครับ มันเปราะนะครับเดี๋ยว ยังแกงได้อยู่ แต่ว่ามันเปราะแฮง เอาอีกแล้วครับ มันเก่ามา นี่ครับ เห็นแล้วครับ โอ้ย พี่น้องเอ้ย สิพอได้แกงบ่เนาะนี่เนาะมื้อนี้ เมื่อคืนฝนตกมา พอได้ลิ้นครับ แต่ตั้งปีสุ่มๆ เลยครับ ไอ้แป้งมันอยู่ในเสาหลันครับ แป้งปัด ยังเหลือให้เก็บอยู่ครับ อย่าเหยียบ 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 โอ้ บักแดง แดง เห็นบ่เห็นนี่นะ เอา เด็กน้องก็สิเคลียร์ปิดหมดแล้วครับนี่ เห็ดเฮา ครับ เห็ดขาวดินหรือว่าเห็ดกะแป้งครับ แกงแซ่บ เก็บไปเลยครับ ไก่มันหลายเนาะ ครับ เก็บเลยครับ แต่กระดอกแข็งดีเลย ไก่มันเคลียร์ไก่ป่า ป่องครับ ไป ไป ไปหนาเลยครับ ไปข้างหน้าเลย ครับ สองดอกครับ งามๆ ครับ หมูวิน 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 หมูวินเหยียบ โอ้โห นิดเดียว นี่ครับ ดอกแข็งดี เห็ดขาวดินครับ ยังไงแดง ยังประจำ สาย ดอกงามๆ ครับ หอม ไปหาเห็ดแกงก่อน ครับ พอแล้วครับ เอฟซีว่ามักสาวหลันเก็บเห็ดนะครับ เห็ดขาวดินเก็บสาตี้พุ้นนะ ปัด คันบ่มีแป้งนี่มันกะสิยะแน่เด้อ มันต้องใส่แป้งปัดนะครับ เห็ดชนิดนี้ ครับ กลางๆ กัน บ่เฒ่าดอก มันขาแข็งอยู่ เออ แปะเลยครับ โอ้ ดอกแก่นเนาะ เอาละ สิได้แกงแล้วครับบัดนี้ ด้านในตัวนึงครับ อู้ หลายดอกอยู่ข้างหน้าครับ เต็มเลยครับ ปลาลำโพ ผมเห็นอยู่ ครับ ว่าดอกมันอันนี้เนาะ ผูบ่เอา เนี่ย ตัวมันเนาะ ดอกงามเนาะ ขาวจั่วเลยครับ ยังสกปรกเอานะ ดำๆ ค่อยๆ ส่องครับ เห็ดสิ้นครับ สองดอกครับ กำลังแสบเลยดอกตัวนี้อ่อนๆ หมู่บ้านซุปหรือว่าลูกซุปหรือว่าป่นเห็ดสิ้นหมู่บ้านครับ แสบแม่ง เจ้าปลากินหมดเลยนะครับ ได้ดอกเดียว ดอกน้ำพุบ่ ไปครับ ต้นไม้กอครับ ออกเป็นต้นบะกอเห็นบ่ครับ มีเปลือกบะกอนะครับ ต้นนี้ก็ดีนะครับ ช่วงนี้ไม่ได้เห็ดจังสีได้พี่ดอกเก็บให้เบิ่งนะครับเนาะ ครับ ลองครับ ดอกงามเลย สองปุ๊ก บรรยากาศอบอ้าวแฮง ฮ้อนแฮงครับในป่า ก็ออกเรื่อยๆ เนาะ ห่างๆ ไปเรื่อย และนี่หญ้าลีแพครับ เดี๋ยวผมจะเก็บไปนะครับ ฝากหลวงพี่อยู่โคราชครับ กับเห็ดดินจือเพิ่นสั่งไว้นะครับ อันนี้ผมให้ฟรีนะครับ ลาวว่าลาวรักษาโตนะครับ อยากได้เห็ดดินจือกับหญ้าลีแพนะครับ สมุนไพรชั้นดีครับ หญ้าลีแพมีสรรพคุณในการบำรุงเลือดนะครับ นี่ ขับปัสสาวะ แล้วก็เฮ็ดให้ช่องคลอดของผู้หญิงนี่ยุบตัวนะครับ เหมาะในการอยู่ไฟนะครับ นี่ กันผู้ใดที่คลอดใหม่ๆ ให้กินหญ้าชนิดนี้ ต้มให้กินอยู่เรื่อยๆ มดลูกสิเข้าอู่เร็วนะครับ ต้นงาม อยู่กลางป่ากลางทราย ต้นงามงาม ยอมรับว่าต้นงามแฮง ดอกใบใหญ่ครับ ติดปมหน่อย นี่ปลาเข่งสุกแล้วนี่ เห็นบ่ครับ ให้ตุ่มมัน เทิงหัว นี่ดิ ปลาเข่งไง เออ หวานนี่ด้วยล่ะ ปลาเข่งครับ ให้หน่วยเนี่ย หวาน สีครับ เห็ดสิ้นครับ เป็นต้นแดงครับ มันมีหนามครับ ใหญ่เดี๋ยวทำนี่ครับ เห็ดถ่านออกสวยครับจ้ะ เห็ดถ่านครับเนี่ย แต่มันเฒ่านะครับ ครับ ออกห่างๆ ครับ เห็ดมื้อนี้ครับ พอได้แกงให้พี่น้องเบิ่งนะครับ มื้อนี้สิมากินข้าวป่าครับ กับสาวหลันนะครับ สองดอกงามๆ มาเลย